দেখি, দেখি। মেহরা বেগম, তাইনও আছইন এবং বড় ছেলে। رب ارحمهما واغفر لهما وعافهما واجعل قبورهما روضة. اللهم اغفر وارحم وأنت خير الراحمين. রব্বুল আলামিন, ইয়া আরহামার রাহিমিন, এই জিন্দা ও কুদ্দুস খুদা মওলায়ে করিম পরওয়ারদিগারে আলম, ইয়া আল্লাহ। ইয়া আল্লাহ, মুহররমর মাসো আসরর নামাজ আদায় করিয়া মওলা জানাজা পড়িয়া, ইয়া আল্লাহ, তুমার এক বান্দি, ইয়া আরহামার রাহিমিন, আন্দাইরর কবরো আমরা রাখি দিছি। ইয়া আরহামার রাহিমিন, মওলায়ে করিম পরওয়ারদিগারে আলম, ইয়া আল্লাহ, এই বাচ্চাগুতারে তুমি মাফ করি দাও। ইয়া আল্লাহ, তান কবরে তুমি জান্নাতর বাগান বানাই দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, প্রায় 10 দিন আগে তান, ইয়া আরহামার রাহিমিন, এই বাচ্চির ভাই আর বাবাও ইন্তেকাল করছে। ইয়া আরহামার রাহিমিন, তারে তুমি গরিকে রহমত ফরমাও। ইয়া আরহামার রাহিমিন, মাওলায়ে করিম পরওয়ারদিগারে আলম, ইয়া আল্লাহ, এই কবরস্থানর নয়া পুরানা সমস্ত মুর্দেগানরে মাফ করো। ইয়া আল্লাহ, এই কবরস্থানো আমরারে মায়া করি করি, ইয়া আল্লাহ, অনেক মানুষ, ইয়া আরহামার রাহিমিন, গেছে। আমরা নিজর আতে তানরে কবরো রাখি দিছি মাবুদ। ইয়া আল্লাহ, তারে তুমি গরিকে রহমত ফরমাও, তার কবরর শান্তির জড়ি বর্ষাও। ইয়া আল্লাহ, এই সমস্ত কবর অকলরে রওজাতুম মিন রিয়াদিল জান্নাহ বানাই দেও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, মাওলায়ে করিম, আমরা যারা জীবিত আছি, ইয়া আল্লাহ, এই বাচ্চির মা বইন সহ, মা বইন সহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আমরার আত্মীয় স্বজন যারা আছইন, প্রত্যেকরে তুমি হেফাজত ফরমাও। ইয়া আল্লাহ, শিফায়ে কামিলা আজেলা এনায়েত ফরমাও। ইয়া আল্লাহ, দুনিয়া আখিরাতর ভালাই দান ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আসমানি জমিনি বালা মুসিবত। ইয়া আরহামার রাহিমিন, মাওলায়ে করিম পরওয়ারদিগারে আলম, আমরা প্রত্যেকে মরণশীল, মরতে অইবো রে বা মাবুদ, আমরা স্বীকার করি। ইয়া আরহামার রাহিমিন, মাওলায়ে করিম পরওয়ারদিগারে আলম, এই যে মানুষগুলা তুমি দুনিয়াতে বিদায় নিছইন কি তুমার ডাকো সাড়া দিছে। মাওলা, ইয়া আরহামার রাহিমিন, এই সমস্ত মউত থাকি আমরা পানা চাইয়ার রে বাবা। ইয়া আল্লাহ, তুমি তারে শহীদি মর্যাদা দান ফরমাও। ইয়া আরহামার রাহিমিন, মাওলায়ে করিম, যে সময় আমরার হায়াত শেষ অই যিবো রে বা মাবুদ, ইয়া আল্লাহ, দয়া করি, ইয়া আল্লাহ, বাড়িয়ে ঘরে রাখিয়া রে বা মাবুদ, ইয়া আল্লাহ, তুমার হাবিবর চেহারা আনোয়ার দেখাই দেখাইয়া, ইয়া আল্লাহ, কোরআন শরীফ তিলাওয়াত করাই, নমাজর হালতো, রুকুর হালতো, সুজুদর হালতো। আল্লাহ আহকামাল হাকিমিন, মাওলা, তুমার দরবারো দরখাস্ত করিয়ার মাওলা, ভিক্ষা চাইয়ার মাওলা, এই কবরস্থানর সমস্ত মুর্দেগানরে মাফ। আমরার খানদানর সমস্ত মুর্দেগানরে মাফ। আমরা হাজিরানে মজলিসর খানদানর মুর্দেগানর কবরে জান্নাতর বাগান বানাই দেও। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين، آمين برحمتك يا أرحم.